우리 아이들 가족들 매일 먹는 채소 과일에 잔류농약 해충 걱정에 번거롭게 씻고 또 씻거나 식초나 세정제 놓고 세척하세요? 이제 화학 성분 없이 식재료와 물만 넣고 버튼만 눌러주세요. 물을 전기 분해하여 3중 세척으로 잔류농약, 세균, 미세먼지, 해충알까지 99% 살균하여 모두 제거 가능해요. 6리터 대용량으로 각각 세척하지 않고 한 번에 모두 넣고 세척 가능하고 국가인증기관 테스트를 받은 안전한 제품이에요. 아기들 이유식 용기, 과즙망 등 열탕 소독 없이 세척 가능하고 무선 충전, 유선으로도 다 사용할 수 있어요. 중국산이 아닌 국내 생산 제품으로 최초로 선보이는 다용도 실리콘 덮개까지 달리 테이블에서 최저가로 소개해 드릴게요.